포클레인을 도와줘 나는야 폭폭 물걸파는 포클레인 어서오세요 이게 클린 뚝딱 정비소입니다 무엇을 도와드릴까요? 이것 좀 보세요 저런 말끔하게 수리해드릴게요 정비새로 가볼까요? 네 삽은 교체할게요 볼트와 너트를 조이고 맑은 교체들을 교체할게요 맑은 교체들을 교체할게요 자 됐습니다 이제 세차를 할게요 세차장으로 갈게요 포클레인의 크기는 산 오염 정도는 중 오염 물질은 고생 물을 뿌리고 물을 뿌리고 고품을 내고 스쿱스쿱스쿱스쿱스쿱스쿱스쿱 pero' 슉슉슉슉R herd 방패길 내볼게요 자, 다 됐습니다 감사해요 저는 이만 공사장으로 가볼게요 안녕히 계세요 안녕히 가세요 좋아요 꾹 구독도 꾹꾹 눌러주세요 안녕히 가세요